بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على من بعثه الله رحمة للعالمين، وعلى آله وأصحابه ومن تبعهم بإحسان إلى يوم الدين. أما بعد، السلام عليكم ورحمة الله وبركاته. ލޮބުވެތި އަޚުންނާ އުޚްތުން، އަޅުގަނޑުމެން ކޮންމެ ދުވަހަކުވެސް މިވަގުތުކޮޅު މިގެނެސްދެނީ ޤަދީމީ ވާހަކަތަކުގެ ތެރެއިން ކޮންމެވެސް ވާހަކައެއް. މިފަހަރުގެ ވާހަކަވެސް އަޅުގަނޑުމެންނަށް ރިވާކޮށްދެއްވާފަ މިވަނީ އަބޫ ހުރައިރާ ރަޟިޔަﷲ ޢަންހު. އިމާމް ބުޚާރީއާ އިމާމް އަޙްމަދު ނެރުއްވާފައިވާ ރިވާޔަތެއް. އިމާމް ބުޚާރީ އެކަމަކު އެކަލޭގެފާނުގެ ޞަޙީޙުގަ. އެހެންވީމާ، މި ރިވާޔަތްވެސް މީ ޞައްޙަ ރިވާޔަތެއްކަމާމެދު އަޅުގަނޑުމެންނަށް އެއްވެސް ޝައްކެއް ނެތް. ވަރަށް އާދަޔާ ޚިލާފު ޚަބަރެއް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އަޅުގަނޑުމެންނަށް ކުރައްވަނީ. ކޮންމެއަކަސް ސުވަރުގެއަކީ އަޅުގަނޑުމެން އަޑުއަހާ މަތިވެރި ނިޢުމަތެއް. އަދި އެއީ އެންމެ މަތިވެރި ނިޢުމަތް. އެ ނިޢުމަތެއްގެ ޙަޤީޤަތް އަޅުގަނޑުމެންނަށް ނޭނގޭ. ހަމަގައިމުވެސް އަޅުގަނޑުމެންގެ ތެރެއިން މީހެއްގެ ލޮލުން ދެކެފަ ނުވާނެ، ކަންފަތުން އަޑުއަހާފަ ނުވާނެ، އަދި ގުނަވަނަކުން އިޙްސާސްކޮށްފަ ނުވާނެ، ޚާއްޞަކޮށް އޭނަގެ ހިތަށްވެސް ތަޞައްވުރު ކުރެވިފަ ނުވާ ފަދަ ފުރިހަމަ ޝާމިލް ނިޢުމަތެއް. ސުވަރުގޭގެ އެންމެ ބޮޑު ނިޢުމަތަކީ އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ވަޖޫހުފުޅު ފެނިގެން ދިޔުން. لهم ما يشاءون فيها ولدينا مزيد. އެބައިމީހުންނަށް އެތަނުގަ އެބައިމީހުން އެދޭހާ ކަމެއްވޭ. އަދި އޭގެ އިތުރުން އެބައިމީހުންނަށް ﷲ ގެ ޙަޟްރަތުގަ އިތުރަށް ވެޔޭ. އެބަހުގެ، އެބަސްފުޅުގެ ތަފްސީރުގަ ޢިލްމުވެރިން ވިދާޅުވަނީ އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ވަޖޫހުފުޅު ފެނިގެން ދިޔުން ކަމަށް. ކޮންމެއަކަސް ސުވަރުގޭގަ އިންސާނާގެ ނަފްސު އެދޭ، އޭނަ ބޭނުންވާ ކޮންމެ ކަމެއް ލިބޭނެ ކަމަށް އެބައިން އައިސްފަ. އެހެންވީމާ، ސުވާލަކީ ސުވަރުގޭގަ އަޅުގަނޑުމެން ކަމަކަށް ބޭނުން ޖެހިއްޖެއްޔާ އެކަމެއް ލިބޭނެތޯ؟ ޝައްކެއްވެސް ނެތް. އެއީ އަޅުގަނޑުމެން ބޭނުންވާ ކަމެއް ވެއްޖެ ލިބޭނެ. ސަބަބަކީ ސުވަރުގެއަކީ ފުރިހަމަ ނިޢުމަތުގެ ގޮވެއްޗެއް. އެތަނުގަ އިންސާނަކު ނުވަތަ އެތަނުގެ އަހުލުވެރިން ކުރެ މީހަކު ބޭނުންވެއްޖެ އެއްޗެއް ނުލިބޭ ކަމަށް ވާނަމަ އެއީ އަނިޔާއެއް ނުވަތަ ނިކަމެތިކަމެއް. ބައްލަވާ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ބަޔާން ކުރައްވަނީ އަޢުރާބީން ކުރެ، އަޢުރާބީއަކު އެކަލޭގެފާނުގެ އަރިހުގަ އިންދާ ޙަދީޘް ކުރައްވަނީ ސުވަރުގޭގެ އަހުލުވެރިން ކުރެ އަހުލުވެރިޔަކު ސުވަރުގޭގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ ދެންނެވިއޭ ތިމަންނަ ބޭނުމޭ ދަނޑު ހައްދަން. ވެދާނެ ފަހަރެއްގަ ދުނިޔޭގަ ދަނޑު ހެއްދުމުގަ އުޅެފަ ދިޔަ މީހަކަށްވެސް ކޮންމެއަކަސް އަދި ކޮންމެ މީހެއް ކަމުގަ ވިޔަސް، ދަނޑު ހައްދަން އޭނަ ބޭނުން ވެއްޖެ. އެހިނދުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނާއަށް އަންގަވައިފި، ތިމަން އިލާހުގެ އަޅާއޭ، ތިބާ ތިވަނީ ތިބާ ހިތު އެދޭހާ ކަމެއްގެ ތެރޭގައެއް ނޫންހޭ. އަވަދި ނެތި ތިބާ ތިވަނީ ނިޢުމަތުގަ ނޫންހޭ. ސުވަރުގޭގެ އަހުލުވެރިޔާ އަބަދުވެސް ނިޢުމަތް ޙާޞިލު ކުރުމުގަ އޭނަ ބިޒީކޮށް، މަޝްޣޫލުކޮށް އުޅޭނީ، އޭނަގެ ހުރިހާވެސް ކަމަކަށް އޮންނާނީ ﷲ ތަޢާލާގެ ނިޢުމަތުގެ ބޭނުން ހިފުން. މީރު އެއްޗެހި ކެއުން، އަރާމު ކުރުން، މިހެން ގޮސް ހުރިހާ ބާވަތެއްގެ އުފާތަކެއް ލިބިގަތުމުގަ އޭނަ އަސްލު ބިޒީކޮށް އުޅޭނީ. ކޮންމެއަކަސް އޭނަ ދަންނަވަނީ އާދޭހޭ، އެހެންނަމަވެސް ތިމަންނަ ދަނޑު ހައްދަން ބޭނުންވޭ. ދަނޑު ހައްދާނެ ގޮތެއް ބޭނުންވޭ. ކޮންމެއަކަސް އެއީ އޭނަ ބޭނުންވީ. އެހެންވީމަ އޭނަ އެކަން ލިބިގެންދާނެ. ކޮންމެއަކަސް އޭނާގެ ގޮވާން ކުރެވި އެންމެ ފަހުން ގަސްތައް ފަޅައިގެން އެތަން މިތަނަށް ހެދިގެން ގޮސް މުޅި ހިސާބުގަނޑަށް ބިޔަ ގަސްތަކެއް ހެދި ކޮންމެއަކަސް ދަނޑު ހެދި ގޮސް އެންމެ ފަހުން އޭގެ އެޅި މޭވާތަކާ މި ހުރިހާ އެއްޗެއް ބޮޑެތި ބިޔަ ސިންގާ ފަރުބަދަތައް ފަދައިން ވެގެން. ސުވަރުގޭގަ ދަނޑު ހެއްދިޔަސް ވާގޮތަކީ ތަކެތިވެސް، ގަސްތައްވެސް، ހުރިހާ އެއްޗެއްވެސް ބޮޑެތިކޮށް ބޮޑެތި ފަރުބަދަތައް ފަދަ ވަރުގަދަ މޭވާތަކާ އެއްޗެއް މީނޭ ކޮންމެއަކަސް ލިބިގެން ހިނގައްޖެ. ކޮންމެއަކަސް މިހިސާބަށް ދިއުމަށްފަހުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނާޔަށް އެބަ އަންގަވާ، ތިއީ ތިކަން އޮންނަ ގޮތަކީ. އެކަމަކު އާދަމްގެ ދަރިޔާގެ ހިތް ފުރުން މި އޮންނަނީ ކިހިނެއް؟ އެދޭހާ ކަމެއް ހޯދާށޭ، އެދޭހާ އެއްޗެއް ލިބިގަންނާށޭ، އެހެން އުފާކުރަމުން ގެންދާށޭ، ތިއީ މިކަމުގަ އޮތް ގޮތަކީ. ދެން އެހިނދުގަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ އަރިހުގަ އަޢުރާބީ މި ދަންނަވަނީ ތިވާނީ ޤުރައިޝް ވަންހާގެ މީހުން ނުވަތަ މި މަދީނާގެ އަންޞާރީ ބޭކަލުން ތެރެއިން ބޭކަލުންތަކަކަށޭ. ނުވަތަ އޭގެ ތެރެއިން މީހަކަށޭ. ތިމަންނަމެން އަޢުރާބީންނަކީ ދަނޑު ހައްދާ ލޯބި ކުރާ ބައެއް ނޫނޭ. ކޮންމެއަކަސް މުހިއްމު ނުކުތާއަކީ ސުވަރުގޭގަ އަޅުގަނޑުމެން އެދޭ އެދުމެއް ކަމަށްވާނަމަ އެކަން ވެސް ފުދިގެން ދާނެ. އެއީ އަދި އެތަނުގަ އެވަގުތު ލިބޭނެ ކަމަށް އަޅުގަނޑުމެންނަށް ޚަބަރު ކުރެވިފަ ނެތް ކަމެއް ކަމުގަ ވިޔަސް. އެހެން އަޅުގަނޑު ހަނދާން ވޭ ކިޔަވައިދެމުން ދިޔައިރުގަ ސްކޫލް ކުދިން ސުވާލު ކުރަން މި ގޭމް ކުޅެލަން ލިބޭނެތޯ؟ ތިމަންނަމެން ބޭނުންވާ މިވެނި އެވެނި ކަހަލަ ގޭމް ކުޅެން ސުވަރުގެ ލިބޭނެތޯ؟ އެ ސުވަރުގެ ބޭނުންވާ ކޮންމެ އެއްޗެއް ލިބޭ ވާހަކަ ބުނެވޭތީ. އަޅުގަނޑުގެ ވާހަކައަކީ ހަމަ މި ޙަދީޘް ބަސްފުޅުން އަޅުގަނޑުމެންނަށް މި ލިބުނު ފަދައިން އަޅުގަނޑުމެން އެތަނުގަ ބޭނުން ވެއްޖެއްޔާ، އެ ބޭނުންވި ކަމެއް އެތަނުގަ ލިބޭނެ. ސުވާލަކީ ބޭނުން ވާނެތޯ؟ ވެއްޖެއްޔާ އެކަމެއް އަޅުގަނޑުމެންނަށް ލިބިގެންދާނެ. މިން އަޅުގަނޑުމެންނަށް މި ލިބުނު ފިލާވަޅަކީ ސުވަރުގޭގަ ފަހަރެއްގަ މީހަކު ހަމަ ދަނޑު ހައްދަން ވެސް ބޭނުން ވެދާނެކަން، އެ ހުރިހާ ނިޢުމަތެއް ހުރިއިރުގަ ވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ހުރިހާ މަގެއް ވެސް ތަނަވަސްކޮށްދެއްވާކަން. އެހެންނަމަ ސުވަރުގޭގަ ދަނޑު ހެއްދުމާ، ދުނިޔޭގަ އަޅުގަނޑުމެން ދަނޑު ހައްދަން މި ކުރާ މަސައްކަތާ އަދި އެއިން ލިބޭ ގޮވާމާ، ގޮވާމުގެ ސައިޒާ މި ހުރިހާ އެއްޗަކީ ވެސް ވަރަށް ތަފާތު ކަންތައްތަކެއް. އެހެންނަމަސް ނަމުގަ، ކަމުގަ އެއްކަހަލަ ނަންތަކެއް ބޭނުން ކުރެވުނަސް އަސްލުގަ ވަރަށް ބޮޑެތި ތަފާތުތަކެއް ހުރެގެންދާނެ. އިރާދަކުރެއްވިއްޔާ މާދަމާ ވެސް ހަމަ އާ ވާހަކައަކާއެކު ބައްދަލުކުރުމުގެ އުއްމީދުގަ ވަކިވެލާނަން. وآخر دعوانا أن الحمد لله رب العالمين. وصل اللهم وسلم وبارك على محمد وعلى آله وصحبه أجمعين. السلام عليكم ورحمة الله وبركاته.